నమస్తే, వెల్కమ్ టు మై ఛానల్ సౌత్ ఆఫ్రికాలో తెలుగు అమ్మాయి. సో ఈరోజు మన ట్రిప్లో ఎక్కడికి వచ్చాము అంటే ఎలిఫెంట్ సాంచురీకి వచ్చామండి. ఎలిఫెంట్ ఫిష్ పార్క్ వచ్చాము. ఈ ఎలిఫెంట్ ఫిష్ పార్క్లో ఏంటంటే ఎలిఫెంట్ ఇంటరాక్షన్ టూర్స్ ఉంటాయి అన్నమాట. అంటే ఎలిఫెంట్ని మనం దగ్గరగా అబ్జర్వ్ చేయొచ్చు, అవి ఎలా బిహేవ్ చేస్తాయి, ఏం ఫుడ్ తింటాయి, ఇవన్నీ కూడా మనము చూడొచ్చు అనమాట, తెలుసుకోవచ్చు. సో యాక్చువల్గా ఇది నేను హార్ట్బీ స్పోర్ట్లో వెళ్దాం అనుకున్నాను, బట్ అక్కడ వెళ్ళడానికి నాకు కుదరలేదు. సో ఇక్కడైతే మాకు కుదిరిందనమాట వెళ్ళడానికి. మేమైతే టూర్ బుక్ చేసుకున్నాము. సో ఎలిఫెంట్స్ ఎలా ఉంటాయి, ఏమేం ఫుడ్ తింటాయి, ఎలా బిహేవ్ చేస్తాయి, ఇవన్నీ నేను తెలుసుకోవడానికి ఎంతో ఎక్సైటెడ్గా ఉన్నాను. మీరు కూడా ఉన్నారా? లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఈ ఎలిఫెంట్ ఫిష్ పార్క్లో చాలా రకాల టూర్స్ అయితే అవైలబుల్ ఉన్నాయండి. ఫస్ట్ అయితే మనం ఎలిఫెంట్ ఇంటరాక్షన్ టూర్కి వెళ్ళబోతున్నాము. ఎలిఫెంట్ ఇంటరాక్షన్ టూర్తో పాటు వాక్ విత్ ఎలిఫెంట్ అండ్ ఇంకా ఎలిఫెంట్ రైడ్స్, ఇలా చాలా రకాలు ఉన్నాయన్నమాట. వీళ్ళ వెబ్సైట్ అయితే నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, ఎవరికైనా కావాలంటే చెక్ చేయొచ్చు. సో మనమైతే ఇప్పుడు ఎలిఫెంట్స్ దగ్గరికి వచ్చేసాం కదా. ఇక్కడ 5 బ్యూటిఫుల్ ఎలిఫెంట్స్ ఉన్నాయి. ఫస్ట్ అయితే వీటి గురించి కొంత ఇంట్రడక్షన్ టూర్ అయితే మనకు ఉంటుందన్నమాట. ఆ తర్వాత ఒకళ్ళ తర్వాత ఒకళ్ళు మనం ఎలిఫెంట్తో ఇంటరాక్ట్ అవ్వడం అనేది చూడొచ్చు. You can hug him if you want. All good food goes in here. Stuff in the middle of the So hot. The field almost like wine. ఆఫ్రికన్ ఎలిఫెంట్స్ అన్నిటిలో కల్లా చాలా పెద్దగా ఉంటాయి. వీటి ఇయర్స్ అయితే ఆఫ్రికా మ్యాప్ షేప్లో ఉంటాయంట. అంతేకాదు ఒక ఎలిఫెంట్ వచ్చేసి రోజుకి ఎంత ఫుడ్ తింటుందో తెలుసా మీకు? 200 to 400 kgs మధ్యలో ఫుడ్ తింటుందంట. అంతేకాదు 70 to 200 లీటర్స్ వాటర్ అయితే తాగుతుందంట ఒక ఎలిఫెంట్ వచ్చేసి రోజుకి. ఇంకా ఇది రోజులో 18 hours తింటూనే ఉంటుందని ఇక్కడ గైడ్ మాకు ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. Merci. And you say give 2 bit more. Deixa nu cască lăria întâi.
ఇక్కడ ఎలిఫెంట్ టీత్ ఎలా ఉంటాయో మాకు చూపిస్తున్నారు. ఈ ఎలిఫెంట్ స్కిన్ వచ్చేసి చాలా థిక్‌గా ఉందండి. అంతేకాదు ఎలిఫెంట్ టెయిల్ ముట్టుకున్నప్పుడు ఆ హెయిర్ అయితే ఒక వైర్లు ఎలా ఉంటాయో అలా ఉందన్నమాట. సో ఇక్కడ జనరల్ మేనేజర్ అయితే దీని గురించి కొంచెం ఎక్స్‌ప్లెయిన్ చేస్తారు. Good morning, all. My name is Andre. I'm the owner and one of the owners and general managers of Elephant Whispers here in Mpumalanga province, Hazyview. We do an educational program with African elephants to highlight the plight of African elephants in southern Africa, all animals in southern Africa. We've got 5 African elephants here. They are all rescued elephants from game reserves that have overpopulation, and we took them in to use them as educational ambassadors. So we want to teach people, especially young people and children, about how to look after nature, because if we don't look after, or if our children don't look after it, there's going to be nothing left for their children to eventually see in the nature one day. So hopefully we see all of you families out here. Come and see our 5 wonderful elephants. You can talk to them, touch them, feel them, feed them, and they'll be happy to have you guys here at Elephant Whispers. Thanks very much. ఇప్పుడు ఎలిఫెంట్స్‌ని వాటర్ తాగడం కోసం తీసుకెళ్తున్నారు. అంతేకాదండి ఇక్కడ ఎలిఫెంట్స్‌తో పాటు ఇప్పుడు వాక్ విత్ ఎలిఫెంట్స్ టూర్ బుక్ చేసుకున్న వాళ్ళు కూడా వెళ్తారనమాట. ఎలిఫెంట్స్ వాటర్ తాగాక మళ్ళీ రిటర్న్ తీసుకొచ్చేసారు. నేనైతే ఓన్లీ ఎలిఫెంట్ ఇంటరాక్షన్ టూర్ ఒకటే బుక్ చేసుకున్నాము. సో అందుకని మాకు ఎలో లేదు. కొంతమంది మాత్రమే వాక్ విత్ ఎలిఫెంట్ టూర్ బుక్ చేసుకున్నారు. సో వాళ్ళు మాత్రమే వెళ్ళారనమాట. ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నా వీడియో కనుక మీ అందరికీ నచ్చినట్లయితే ప్లీజ్ లైక్, కామెంట్, షేర్ అండ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ సౌత్ ఆఫ్రికాలో తెలుగమ్మాయి.